우리는 바닥 난방이 되는 벽난로예요. 요즘 바닥 난방이요? 예. 뭐 한 마리 때려다 깨지지가 않아. 보일러. 기름 보일러하고 네. 병렬로 연결을 해놨어. 이쪽 서로 마주치지 않게. 난방비가 너무 비싸니까 해달라고. 연결만 해달라. 예. 아우 열기. 어우 이거 엄청나네요. 이게. 지금 없습니다. 베스타 벽난로 처음인가요? 예. 중고 캠핑카, 농막, 컨테이너, 농가주택 직거래는 캠핑 재고, 직거래 매물을 60만 명에게 알려보세요. 검색창에 캠핑 재고 또는 어플 다운로드, 네이버에 중고 직거래 장터 카페도 오픈했습니다. 자 이제 본격적으로 겨울이 시작될 것 같습니다. 자 그런데 벽난로라든가 주물 화목난로 궁금해하신 분들 많을 것 같아요. 제가 지금 온 곳이 경기도 남양주에 있는 통주물 화목 벽난로 만드는 공장에 왔습니다. 안녕하세요. 네. 예. 안녕하세요. 지금 보시면 예. 난로 만들고 계시는 거잖아요. 예. 자 이게 여기 보시면 이게 지금 주물로 만든 거예요? 통주물? 예. 예. 통주물은 아니고. 네. 통주물은 아니에요? 예. 이 주물을 그 상판, 옆판, 윗판 해갖고 네. 옆판 이 다 이제 주물을 각 떠서 그걸 다 결속시키는 거예요. 지금 그 작업을 하고 있는 거예요. 요게 지금 이제 네. 그 조립 작업 하시는 네, 거예요? 앞판, 네. 옆판, 네. 이제 우리 상판 나중에 하고 뒷판 하고 이제 그다음에 이제 앞에 화구 쪽. 이렇게 한 판 한 판을 이제 다 이렇게 결속한 다음에 용접으로 이제 다시 전부 다 올 용접을 하는 거예요. 용접으로. 그러면 요거 지금 이 주물 판 있잖아요. 네. 이 직접 하시는 건 아니죠, 이거는? 아니요, 우리 주물 공장에다가 직접 주물도 네. 공장에 맡기시는 거예요? 네. 주물은? 네. 거기에 그 다 협력이 돼 있어요. 그 우리 주물 직원이 우리 샘물을 별도로 보여. 거기서 네. 제작을 해서 네. 갖고 오셔서 한 판 한 판 갖고 와서 여기서 이제 완전 조립을 하는 거죠. 자, 이게 이제 궁금해하시는 분들이 이제 이게 어떻게 만들어지는지 네. 가격대 네. 그리고 또 성능 네. 뭐 이런 게 사실 궁금한 거잖아요. 그러니까 이제 저희 베스타 벽난로의 그 장점은 네. 일단 주물로 제작을 한다는 거 하고 이런 주물이죠. 네, 전부 다 이게 이제 그 금형에다가 네. 그 샘물을 부어서 이렇게 한 판 한 판씩 다 이제 그다음에 이제 우리는 바닥 난방이 되는 벽난로예요. 요즘 바닥 난방이? 네. 네. 물탱크가 이제 이 안에 삽입이 돼서 그걸로 이제 불을 떼면은 그 안에 물이 65리터 정도 들어가요. 보일러네요, 그럼? 그 벽난로 보일러죠. 그래서 그 요즘 뭐 기름 한 방울 안 난 나라에서 한 30평 기준으로 기름 보일러 만약에 사용 시에 보면은 30평 기준으로 한 3드럼 정도 들어가요. 네. 3드럼이면 요즘 한 드럼에 기름값 있잖아요. 네, 석유값. 네. 그러면 200리터면은 30만 원, 33만 원 막 이 정도 가요. 네네. 그러면 3드럼이면 거의 90만 원, 100만 원 간다는 거예요. 근데 저희 벽난로를 결속시키면은 제로. 나무만 떼면 되니까. 나무만 떼면 되니까. 어차피 이것도 나무값만 들어가는 거죠. 이게 지금 실내에 설치되는 거잖아요. 실내에. 이게 지금 요 제품인 것 같은데. 자, 보일러가 들어가는 게 어떤 모델이에요? 다 들어가요. 다 들어가요? 보일러는? 네. 탱크가. 여기 보시면 원리가 궁금하네. 지금 이거 배관 꾸치가 나와 있죠, 여기. 그게 물 들어가는 이 안에 배관이에요? 보면 이 물탱크가 저 안에 들어가 있어요. 위에, 뒤에 쪽으로 해서. 이 안쪽으로? 65리터. 네. 물탱크가 들어간다고요? 네. 그 물탱크도 철로 만든 거죠? 물탱크는 주물로 할 수가 없어요. 그렇죠. 네, 철로 스댄으로도 한번 해봤는데, 스댄은 압이 걸리면 이 열압이라는 게 있어요. 우리 그 난로에. 불을 떼면은 이렇게 약간 조금씩 이제 늘어났다가 줄었다가 이러는 현상이 있는데 그 사이에 공기층이 차거든요. 만약에 그 팽창 개수가 불을 뗐으면 열압이 생기면은 스텐 같은 거 찢어져 버려요. 한 4년, 3, 4년밖에 안 가더라고요. 그래서 그 안에 부티 엄청 두꺼운 그걸로 하니까 저희가 지금 21년 정도 됐는데요. 저희 회사가 보일러도 보면은 기름 보일러, 가스 이런 보일러도 7년, 8년, 많이 쓰면 10년 터져요. 물집이 터져서 교체를 하는 거거든.
근데 저희 거 지금 20년 동안 안 터진 집도 있고, 이 난로가 이제 비싸잖아요. 고가다 보니까 물 탱크만 교체를 할 수 있게끔. 넣고 빼고 할 수 있는. 그렇게 제작을 했어요. 처음에는 전체 집어넣었다 난로를 갈아야 되는데 소비자들한테 부담이 많이 가잖아요. 네네, 그렇죠. 그 몇 년 안 쓰고 그렇게 되면. 그래서 물 탱크만 빼서 교체를 할 수 있게끔 그렇게 제작이 돼요. 베스타 벽난로는 보일러가 가능한, 보일러 기능이 보일러 가능한 기능을 갖춘 주물 벽난로. 주물 벽난로. 네, 그렇게 되는 그래서 요게 요 모양이 보시면 이제 네. 실내에 들어가는 거잖아요. 그렇죠. 예. 지금 거실 같은데 네. 들어가서 모양도 있으니까 네. 좀 고급스럽게 네. 좀 있어 보이는 모양으로. 그 이제 지금 도색이 안 된 거고. 네. 요거는 이제 그 다른데 여기 보시면 이제 여기 나갈 가일리에 이제 나갈 제품. 소비자한테 갈 건데. 주문 생산입니다. 네. 네. 주문 생산이니까 이제 도색을 하면은 이뻐지죠, 이거 가지고. 이게 지금 보일러가 이제 역할을 하려면 네. 이제 물이 들어가는 공간이 있고 나오는 공간이 있어야 될 거 아니에요. 그러니까 배관을 데워줘야 되니까. 그래서 뒤로 가볼까요, 제가? 리턴하고 아니요. 자, 여기로 가볼까요? 네. 여기 보면은 네. 이게 서프라인이고 네. 여기로 호수가 가서 다시 밑으로 네. 방을 데펴서 들어오는 물이 다시 일로 들어오죠. 리턴. 인풋, 아웃풋이 있다. 예, 여기 아웃이고. 그러면 이거 하려면, 이 벽난로 설치하려면 예. 기존에 집에 설치했던 보일러 배관을 좀 뭐 교체해야 되는 건가요? 아니요. 기존에 있는 보일러하고 병렬로 연결을 해요. 보일러랑. 네. 그러니까 호수 이 두 선만 보일러실만 갈 수만 있으면 돼요. 자, 그래 그러면- 신축 같은 경우에는 네. 바닥에다 묻어버려. 두 라인을. 자, 그러면 네. 보일러도 일반 기존의 보일러도 쓸 수 있는 거고, 필요할 때. 예. 그리고 안 쓸 이제 저희 참 이거는 온수가 안 돼요. 온수. 네. 난방만 되니까 보일러는 온수 쓰시고. 온수. 요거 난방만. 온수 사용 그 양은 우리 고객들 보니까 4인 가족이서 막 샤워하고 설거지 빨래 다 하시고 1년에 한 드럼을 안 써요. 온수로만 사용할 때는. 자, 알겠습니다. 그러면 정리하자면 네. 보일러 기존 거는 그대로 온수 쓸 때 주로 쓰시고, 쓰시고 네. 온수가 안 되니까 이거는 네, 네, 이거는 바닥 난방은 요 보일러 통해서 화목으로 어차피 나무로. 이 안에 보여지는 그런 이미지도 있으니까 벽난로로 쓰면서 단순히 보여지고 그 열 그냥 연통에 배출되는 끝나는 게 아니라 바닥 난방까지 이어지는 그렇죠. 일석이 있으니까 보일러 기름을 아낄 수 있다. 보일러 기능을 갖는 벽난로죠. 이렇게 만드는 베스타 벽난로, 화목 주물 벽난로 이렇게 다 만들고 있습니다. 다 모든 제품은 다 그런 보일러 기능을 가지고 있다. 네, 공장 먼저 보여드린 이유가 사실 이런 장면을 사실 보기 힘들잖아요. 그죠? 네. 그래서 사실 오늘 직원들이 다 지금 출장 설치 갔습니다. 설치 난로 설치. 주문 생산만 하시는 거예요? 주문 생산입니다. 알겠습니다. 저희가 그러면 이번엔 전시장 가서 한번 이게 지금 색칠 안 되신 모습이라서 투박해 보이는데 제품도 보고 그 다음에 실제 설치된 곳 한번 가서 한번 어떻게 설명되는지 한번 지금 다시 한번 그렇죠. 해보도록 하겠습니다. 그럼 전시장 가보겠습니다. 가시죠. 전시장에 한번 들어가 보겠습니다. 지금 제품들을 싹 나열해 놓으셨는데 아까 봤던 아까 생산하던 모델이었죠. 색칠 안 한 모습이 있다가 좀 색칠한 모습이 이렇게 다른데요, 또 느낌이. 자, 보시면 여기 어떻게 아까는 은색이었거든요. 그게 생 주물 나왔을 생 때, 주물. 그 다음에 이제 600도에서 견딜 수 있는 도료를 그 도색을 하죠. 옆에 그 공장 옆에 도색실이 있어요. 도색실에서. 그래갖고 또 열 처리도 좀 하고. 보시면 여기 용접된 부분들 이쪽에 안쪽에 있고 이게 주물 판을 적합한 방식이기 때문에 그렇죠. 뭐 튼튼한 거는 내구성 얼마나 보세요, 대표님 이거? 100년 봅니다, 100년. 100년? 누가 억지로 부수지 않는 그리고 이 주물이 우리가 이제 주물 그러면은 이모노 일본 그 이모노 주물로 생각하는데 가마솥. 근데 그거는 일반 그냥 FC라죠. 그냥 일반 주물인데 쇠를 녹여서. 근데 저희는 여기다가 센물 끓일 때 망간하고 마그네슘하고 세륨이라는 그 결속제가 있어요. 그걸 넣어요. 일반 주물보다 그래서 이걸 오한마로 때려도 깨지지가 않아. 오한마로 때려도 그러니까 누가 일부러 부수지 않는 한 그렇죠. 이거 뭐 100년 더 가지 않을까요? 난로가 안에 열이 거의 막 900도, 700도까지 막 올라가는데 그 열에 견딜라 그러면은 철이 융해되는 게 한 1200도면 녹아버려요. 근데 이게
한 900도까지 간단 말이에요. 최고 바닷점이 있을 때. 네. 그러면 다른 거 같으면 녹아버리지. 이게 철판 같은 거는 뭐 휘어 막 이렇게 춤추고. 그래서 주물은 이제 그런 게 없죠. 자, 여기 지금 화구 쪽이 이렇게, 네. 이것도 이런 것도 이렇게 네. 매뉴얼로 딱 돼 있고요. 네. 그리고 여기가 또 고구마 고구마 굽는 거. 아, 이거 이렇게 필수로 딱 만들어 놓으시고. 네. 이 문양도 다 이렇게 주문할 때 만드는 거죠? 이 문양. 그렇지. 그 목형이 있죠. 금형이. 네. 샘물 요런 틀이 두 겹이 돼 있어요. 네네. 그 거기로 샘물을 보면은 그렇게 문양이 나오는 거죠. 문양이 이렇게 네. 각인하는 게 아니라 틀에서 그냥 뽑아도 나오는 예, 거예요. 그 틀에서. 이게 연통 지금 이제 단면도 보이는 것 같아요. 예. 위에 이중연통으로 저희가 직접 상공사 소스로 제조하는 겁니다. 아, 스테인리스 아닌가요? 예. 상공사 소스라고. 네, 그래서 더 올릴 수가 있는 거죠. 예, 계속 쭉쭉쭉 이어서 올리는 거예요. 그래서 연통. 요건 뭔가요? 그거는 이제 댐퍼. 이제 나무 너무 많이 막 세게 탄다, 덥다 그러면 이제 그거를 조정할 수 있게끔 밑에도 공기로 그렇게 조정할 수도 있고 그 이 위에도 안에 또 이제 물통이 있어갖고 그렇죠, 물통. 보일러를 기름을 데워주는 네. 배관을 데워주는 네. 그런 기능이 되고요. 모양은 약간 대동소이합니다. 왜냐하면 그렇죠. 이게 지금 제일 큰 모델인데 위에 덮개가 좀 있을 뿐인 거고 네. 나머지는 사이즈는 다 동일한 거 아니에요? 아, 이건 사이즈 다 동일합니다. 그죠? 다 동일한데. 여기는, 예. 네, 가격대가 얼마 정도 하는 거예요? 가격대는 한 750 설치 다 받으시고 네. 750선 난방되는 거는 어. 그리고 그냥 일반 그 난방이 되지 않는 일반 난로는 650. 그러니까 가격 설치까지 차이가 다 있어요. 해주고? 예, 설치 다. 운반 설치 다 해주고 네네네. 이건 직접 개인 설치 못하죠? 가져가면 못하죠. 이게 분해해서 가져갑니까? 통째로? 아니요, 가져가요? 통째로. 이 통째로? 네. 이 무게가 얼마 나가요? 270kg 나갑니다. 270에서 290. 270, 290. 자, 그러면 네. 요런 벽난로가 설치가 안 되는 곳은 어떤 곳이에요? 혹시? 이제 뭐 아파트나 아파트가 안 네. 되겠죠? 연통이 안 되니까. 그리고 뭐 상가 밀집 지역 뭐 이런 데는 그분들은 원해 사실은 막 불타는 멍 때리는 그 모습도 보고 싶고 뭐 그런데 연기가 그렇죠. 주변에 나쁜 건 아닌데 좀 주변에 이제 냄새 뭐 이런 것 때문에 그건 또 안 되고 아파트는 공동주택이다 보니까 이제 어떤 타공을 해야 될 거 아니에요. 연통 나가기 위해서. 네. 그건 이제 또 법적으로도 또 허용되지 않나 봐요. 그렇죠. 그러니까 일단 전원주택 또는 또 펜션. 그렇죠. 펜션, 전원주택 뭐 이런 시골 데는 농가주택 시골 같은 농가주택 경우는? 이런 데는 아주 왔다죠 그냥. 네, 그리고 별장 같은 경우. 별장도 세컨하우스. 예. 네. 다 요즘은 다 세컨하우스 개념을 갖고 있더라고요. 세컨 엄청 많죠. 서울에서 네. 사시면서 뭐 양평이나 홍천이나 이렇게 세컨하우스 짓고 그 벽난로를 설치하고 이제 막 불멍도 때리고 그렇죠. 주말에 꼭 금요일 날이면 오더라고 네, 고객들이. 맞아요. 다 그런 분들이 많아요. 그래서 가격대는 700만 원대의 선인 거예요. 700, 보일러가 되는 건 700선. 예, 750만 원 선. 보일러가 안 되는 거는 600만 600만 원 원대. 선. 예, 그렇습니다. 이런 것도 그 같은 가격. 이런 거는 이제 펠릿 난로. 아, 요건 이게 펠릿. 난로. 목재 펠릿으로. 예, 예. 여기 펠릿 집어넣는 거죠. 예, 그렇죠. 여기 펠릿. 많이 들어가네요. 예. 8kg 들어갑니다. 8kg요? 예. 요런 난로는 얼마 정도 하는 거예요? 그런 거는 싸요. 이거 설치 저희가 해드리고 네. 기획으로 지금 시즌에 네. 290만 원밖에 안 해. 다 이중연통을 그대로 설치해주고. 아, 연통까지 해주고. 본인이 직구매하면 180만 원이면 살 수 있습니다. 180만 원까지 하는 거고. 요것도 같은 건데 펠릿인데. 이거는 이제 고구마실이 있는 거. 아, 고구마실. 네, 고구마실이 있는 거. 고구마실. 이건 고구마실이 없고 열만 많이 나는 거. 이런 건 식당, 상가 이런 데서 많이 인기가 좋아요. 아, 식당에서. 요거 이제 손 보호하라고. 네, 많이 그렇죠. 되는 거군요. 네. 요것도 되게 예쁜데? 아, 요거는 이제 제가 미국에서 고물로 사갖고 온 거예요. 아, 사신 거예요? 네. 만드신 게 아니고? 예, 예. 이게 200년 된 난로예요. 이게 어디서, 이게 미국인데. 선샤인이라고 예, 있네. 예, 아, 수집하신 거구나. 예, 이런 게 몇 개 있어요. 200년 된 난로예요? 200년 됐습니다. 이것도 주물했던 것 같은데? 이게는 텅스텐이라고 그러더라고요. 텅스텐이요? 예, 예. 이거는 주물이고. 텅스텐과 주물로. 예, 예. 와. 참, 모양이 예쁘네요. 이런 거 수집도 하시는구나. 요런 것도 이제. 이런 건 이제 가격 대비 주물에 비해서 네. 강판으로 저희가 이 구티로 이렇게 난로도 만들고 또
저는 이제 큰 평수로 가는데 이 적은 평수 네. 여기도 물탱크를 넣어놨어요. 아, 여기도 보일러가 20평 되는 미만 보일러 기능이 되게 강판으로 가격 대비 저거하고 200만 원 정도 차이가 나요. 가격에 좀 민감하신 분들은 또 소형 주택 이런 데는 요게 많이 들어가요. 아, 이런 것들. 네. 이것도 괜찮아 보이긴 하네요. 네. 이런 거 가격대가 한 그거는 490만 원. 490만 설치 다 하고 해야. 아, 490만 원. 네. 예쁘네요. 심플하네요. 네, 심플. 고구마실 있고요. 예, 예. 이것도 주물인 거죠. 아니, 이건 주문 아니야. 아, 이거 강판. 강판으로. 예, 예. 그래서 날로 싸지. 그럼 강판과 주물의 차이는 뭐예요? 그 내구성이 일단은 주물은 요게 주물입니다. 그렇죠. 주물이고 요게 강판이고. 강판. 시각적으로도 달라요, 네. 모양이. 그리고 시각적으로 문양도 이제 주물은 이렇게 아. 틀 속에 금형을 떠서 네. 하니까 모양을 낼 수가 있는 이렇게 거고. 깔끔하게 낼 수가 있죠. 네. 네, 주물이기 때문에 예, 가능한 거고요. 예, 예. 네, 이런 것들 다. 그렇죠. 네. 근데 이제 강판은 이렇게 모양을 못 내죠. 그러니까 형태로만 어떻게 이렇게 모양을 낸다고 접는 내본 거예요. 방식으로 이렇게 그렇죠. 구겨줄 예. 수 있지만, 예, 예. 그죠? 예. 그걸 뭐 각을 준다든가 이렇게 이제 이렇게 모양을 내 본 거죠. 요건 주물 아닌가요? 요거는 양은 주물이에요. 요건 주물이죠. 예, 예, 주물입니다. 느낌이 문짝은. 다르네, 확실히. 예, 예. 예. 문짝이나 이제 안에 이 로스톨 이게 불타는 이쪽은 주물로. 아, 거긴 주물로. 예, 예. 이게 이 강판으로 철판으로 해버리면 녹아버려요. 그게. 그래서 주물판으로. 대표님, 이런 주물 난로, 요 벽난로 이런 네. 거 하신 지 얼마 되신 거죠? 제가 지금 21년째입니다. 21년째. 예, 예. 아, 그럼 뭐 전문가시네요. 언제는 정도는. 그 전문가이라도 열심히 했죠. 그냥. 직접 생산도 하시고. 네. 네. 그래서 요 다양한 제품인데 이게 아까 말씀하신 요 보일러 기능이 좀 약간 특징인 것 같아요. 이제 요 아까 이제 요 있잖아요. 부츠야. 요런 거. 요거를 지금 저희가 네. 실제 설치된 곳, 설치된 곳에 가서 네. 한번 실제 기능을 한번 실제 기능도 보고 네. 그러면 좋죠. 예. 네, 그래서 구매를 원하시는 분은 지금 하단 자막에 네. 전화번호 나가고 있습니다. 네. 여기에 전화 주시면 또 상담을 통해서 이게 배송료가 또 있나요? 없습니다. 아, 가격이 다 포함되고요. 네. 아, 여기 뭐 가까운 뭐 근거리거나 제주도는 이제 도순료만 포함이 되고 더 플러스 되고 뭐 목포도 뭐 부산이고 안 가는 데가 없죠. 전국에. 가격은 동일합니다. 알겠습니다. 자, 네. 실제 가서 한번 네. 여기 가까운 근처죠? 예, 그렇습니다. 여기 회사가 남양주에 있고 서종으로 가서 네, 서종. 서종면에 양평 서종 가서 때마침 어저께 설치한 집이에요. 아, 예. 예. 그래서 실제로 오늘 고객이 그 불을 지피고 사용을 하고 계십니다. 가보겠습니다. 네. 가시죠. 네, 대표님이랑 저랑 이제 지금 여기 양평 실제로 어제 설치한 네, 집에 어저께 설치한. 방문했습니다. 보시면 보일러 아까 봤던 보일러 그대로 네. 되고 불을 이제 오늘 처음 피셨나 봐요. 네, 처음 피신 거고 이게 지금 아까 말씀하신 것처럼 보일러 기능을 보일러 기능을 갖는 네. 그 물탱크가 네. 이제 불을 떼서 요 대표진 물이 네. 저기 배관이 있죠. 네. 저걸로 통해서 저기 보일러실에 가요. 아, 이게 보일러실 연결되는 거예요? 보일러실에 가서 보일러하고 지금 연결을 해놓은 상태예요. 여기 지금 여기 벽난로 위치는 여기입니다. 여기 벽 그렇죠. 끝인데 네. 보일러는요 네. 반대쪽에 있어요. 그렇죠. 원래 보일러는 네, 그러니까 건축할 때 이 네. 바닥 밑으로 이제 배관이 깔려 있는 두 거죠? 선을 네. 이렇게 묻어주죠. 아, 그러면 이분 같은 경우는 이 집을 건축할 때 저희 벽난로 아는 거죠. 그 계획을 하고 그렇죠. 건축을 하신 거네요. 신축하실 때 아예. 그러면 이렇게 신축하실 때 아예 계획을 세우고 하면 편한데 네. 구옥 같은 경우는 부엌 같은 경우에는 이제 라인을 이렇게 타고 간다거나 네. 이제 이 구멍을 뚫어서 이 땅을 파고 네. 가서 보일러하고 연결한다든가 이제 그런 방법이 있고 혹여나 집을 건축했는데 요 뒤에가 바로 보일러실일 수도 있잖아요. 아, 그렇죠. 그럼 바로 그럼 연결이 간단하게 가능하고. 되겠네요. 그런 경우가 많아요. 그러니까 난방비가 너무 비싸니까 땅을 파서라도 해달라고 주인들이 직접 파요. 파는 건 우리가 파놓을 테니까 해달라고. 연결만 해달라. 네. 그러니까 기름값을 아끼기 위해서. 그럼요. 조금 이제 효율은 떨어지지. 네. 이렇게 실내로 가는 것보다. 그런데 매달 어느 시점이 되면은 그 온도가 계속 불을 때면 어디 가지를 않잖아. 자, 보일러 한번 가볼게요. 예, 여기 예, 배관이 예. 지금 이렇게 길이가 예, 보일러 저쪽 끝이거든요. 이래 갖고 한 20m 이상 반대편으로 가 있죠. 거리가 벌어져 있는데 예, 이게 보시면 예. 이쪽이죠. 예, 이게 이- 지금 보일러실이고요. 원래고 요게 지금 방에서 온 방에서 온 이 우리 두 라인이에요. 이거 하고 이
원래 보일러. 기름 보일러하고 네. 병렬로 연결을 해놨어요. 이쪽 서로 마주치지 않게. 지금 여기 한번 만져보시면은 지금 금방 불 뗀 건데. 어우, 뜨끈뜨끈한데요? 이게 방 이 전체로 지금 가고 있는 거예요. 아, 그러니까 지금 네. 이게 지금 방 바닥에 이 돌고 있는 집을 거예요. 데워주는 방바닥 뜨겁게 하는 실내 온도도 한 7도 정도 올리면서 네. 바닥도. 바닥의 온도를 그리고 이 올려주는 보일러 돌아갈 이유가 없죠. 저 화목난로가 지금 다 하고 있는 그렇죠. 거고. 요 보일러는 온수. 온수 쓰실 샤워할 때. 그때만 기능을. 설거지할 때 그때만 이제 틀어 쓰면 되는 거예요. 그럼 획기적으로 뭐 기름값, 가스값은 절감이 되겠네요. 그렇죠. 지금 이런 집 같은 거 이게 세두람인데 한 달이 안 가요. 보일러 때문에. 그렇죠. 집 크기도 있으니까 겨울에. 막 들어가지 기름은. 그럼 한 달에 뭐 100만 원 정도. 120만 원. 가스 보일러 같은 건 더 들어가죠. 기름값만 100만 원이 나오는 상황이 벌어지겠네요. 올 겨울만 잘 나시면은 이게 10월, 11월, 12월, 1월, 2월, 3월, 4월까지도 떼요. 5, 6개월만 해도 난로값이 빠져. 대표님 그러면 화목으로 할 경우에는 한 달에 얼마 들어가요? 하목은 아까 그 입구에 나무 네. 왔는데 지금 그게 30만 원어치예요. 아, 한 트럭 파는 게 참나무 한 10톤 그 참나무로만 저렇게 해서 10톤 정도 사면 톤에 10만 원 정도 잡으면 돼. 그러면 100만 원에서 110만 원 지역이 조금 네. 틀린데 지역에 따라서 그럼 한 5년 대입니다. 들어오시죠. 네. 알겠습니다. 그러면 이거는 사실 좀 비교할 수 없는 그렇죠. 연료비. 연료비 차이가 나는데. 그리고 난로 자체도 네. 일반 철난로가 아니고 이렇게 또 주물이고 뭐 있어 보여요. 네. 일단 그리고 일반 철난로도 지금 외국제 뭐 들어오는 거 이런 거 다 뭐 1,000만 원, 700만 원, 800만 원 그렇잖아요, 사실. 이분은 천 정도 편백으로 하셨고 네. 저희도 연통까지. 연통도 저희가 직접 만드는 거. 이것도 가격에 포함된 거죠. 다 연통 다 포함돼 있고 네 작업을 설치 작업까지 다 해주시고 다 해서 배관 작업까지 다 하고. 네, 750만 원. 50만 원에 네. 요 하단 자막에 이제 상담 전화번호 있습니다. 전화하시면 이제 상담하시고 통화해서 아마 알려주실 겁니다. 그래서 요런 일단 보기에도 멋스럽고 그리고 사실 이 거실 되게 넓거든요. 넓고 지금 층고가 거의 3m 이상이에요. 4m 거의 5m 정도 될 것 같아요. 4m. 이렇게 하면 겨울에 보일러 계속 틀어도 네. 추워. 근데 여기는 실내 온도가 지금 저 고객이 지금 뗐는데 이 바깥의 온도 지금 22도야. 네. 이 벽난로 현재 온도가 이게 지금 더 온도가 계속 상승 올라가요. 그러니까 여기만 있어도 지금 후끈후끈하거든요. 네. 여기 이 정도 거리가 떨어져도 후끈후끈한데 대류 현상이 또 있어갖고 그렇죠. 그러니까 벽난로 대류 요게 이제 그 대류로 네. 여기서 손 이렇게 대보시면 계속 나와 열기가. 그러네요. 네. 여기 나오는 거군요. 대류로 앞으로 계속 돌죠. 고구마도 지금 익히시고 계신가요? 지금 좀 뜨거워 이거 장갑 끼고 가야 되는데 이거 고구마는 아직 준비를 못 하셨나 봐. 고구마는 이렇게. 이게 내구성이 상당히 우수하다. 뭐 100년, 200년 건드리지만 않으면 몇백 년 가지 않을 거예요. 베스타 벽난로, 주물 보일러 기능을 가진 주물 벽난로 네. 이렇게 살펴봤습니다. 가격은 750만 원부터. 네. 만약에 보일러 기능을 빼고 벽난로만 쓰겠다 하시면 물통을 빼면 650만 원. 650만 원, 네. 100만 원 차이입니다. 그래서 한번 올겨울 유난히 춥고 올겨울 또 유난히 에너지 값이 굉장히 상승할 것으로 보입니다. 또 그래서 또 에너지 대란이 벌쳐질 텐데 이런 벽난로 설치할 수 있는 이런 지역들, 뭐 시골이라던가 세컨하우스단 여기도 지금 양평에 별장 단지거든요. 이런 데는 충분히 가능합니다, 그죠? 그렇죠. 네, 충분히 가능하니까 한번 고려해 보시는 것도 좋을 것 같습니다. 국내에 이렇게 보일러 기능을 가진 주물형 벽난로는 없습니다. 지금 베스타 벽난로가 처음인가요? 네. 스티커 가지고 계시죠? 네, 특허 2005년도에 특허 받은 벽난로. 알겠습니다. 한번 이 뚜껑도 한번 열어봐 주실 수가 있을까요? 그렇죠. 또 거기는 여기는 이제 홈을 줘갖고 뜨겁지 않게. 아우 열기. 이거 엄청나네요. 이게. 와, 굉장히 불이 없는데도 불구하고 굉장히 뜨겁습니다. 네, 이렇게 해서 베스타 벽난로 한번 제품 살펴봤습니다. 관심 있으신 분들 한번 전화 주시면 아마 자세한 내용 들을 수 있을 것 같습니다. 또 이런 정보를 또 알려드리는 것도 재미가 있네요. 네. 오늘 아주 말씀 잘 듣고 잘 봤습니다. 네. 감사합니다. 네.